เกิดอีหยังขึ้น เอฟซีบุกเถิงนอนนาคาเฟ่ ขอให้ธิดาลาวฮ้องเพลงหอบฝันข้ามโขง ยืนฟังน้ำตาซึม โอ้โห มันขนาดนั้นเลยบ่นี่ สบายดี เอฟซี แฟนคลับของเจบ่าวลาวทั้งสองฝั่งของเอฟซีของน้องธิดาลาว บ่ว่าจะอยู่ทั้งฝั่งไทยฝั่งลาว อยู่ทางใดก็ดีเนาะ มาพบมาพ้อกันคลิปนี้ ก็มีเรื่องราวข้อมูลข่าวสารเกี่ยวข้องกับน้องธิดาลาวมาฝากมาต้อนกัน มื้อเช้านี้ก็มีคลิปหนึ่งเนาะ แต่ว่าเป็นเหตุการณ์ที่เกิดขึ้นมื้อวานนี้ทั้งหมด เรื่องชุดนางตะเคียน แกว่งปลิวแวบวับแววเว้าเนาะ แกว่งไปแกว่งมาแหละ อยู่ที่หน้าศาลแม่ตะเคียน โดยที่บ่มีลมพัดจักหน่อยเนาะท่านผู้ชม ตัวนี้ก็กลายเป็นกระแสฮือฮาอย่างคับคาหนาแน่น มื้อเช้านี้ลงไปคลิปหนึ่งท่านผู้ชมเนาะ แล้วบัดนี้ เหตุการณ์มันน่าจะเกิดขึ้นมื้อวานนี่แหละ จากช่องของน้องไอซ์ เห็นน้องไอซ์เอามาลง มีเอฟซีแฟนคลับท่านนี้บ่ฮู้ว่าเพิ่นมาจากไส เพิ่นมานอนนาคาเฟ่ด้วยจุดประสงค์อันใด หรืออาจจะตั้งใจมาหาน้องธิดาลาวบ่ หรือมาธุระอย่างอื่นกับพ่อปู่ศรีวิไล แล้วจึงเฮ็ดให้เพิ่นมาพบมาพ้อกับน้องธิดาลาว น่าจะเป็นศิลปินในดวงใจของเพิ่นดอกเนาะ น่าจะเป็นศิลปินในดวงใจ เพิ่นก็เลยขอให้น้องธิดาลาวฮ้องเพลงหนึ่งให้ฟังเนาะ ซึ่งเป็นเพลงประจำตัวของน้องธิดาลาวนั่นล่ะ เพลงหอบฝันข้ามโขง น้องธิดาลาวยังใส่ชุดนักเรียนอยู่เลย เผลอๆ น่าจะแม่นตอนมื้อวานนี่ หาก็เลิกโรงเรียนมาเนาะ น้องธิดาลาวยังใส่ชุดนักเรียนอยู่ เอฟซีแฟนคลับเพิ่นก็ยืนอยู่ต่อหน้า สองคนเลยนะ สองต่อสองเลย อยู่ใกล้ๆ กัน ห่างกันบ่ฮอดแมตร ธิดาลาวก็ฮ้องเพลงเป็นเพลงของตนเองเนาะ ก็สบายอยู่แล้ว ฮ้อง เอฟซีแฟนคลับท่านนั้นก็เอามือจับกุมแล้วนี่อยู่ แบบกุมด้วยความปลื้มปิติยินดีที่ได้มายืนฟังอยู่ต่อหน้าเลย ที่ผ่านมาเพิ่นน่าจะได้ฟังอยู่แต่โทรศัพท์ โทรทัศน์ แล้วก็อยู่ทางช่องยูทูบ มันบ่จุใจการที่ได้มายืนอยู่ต่อหน้า แล้วฟังเพลงที่ตนเองมักนี่นะ มันเฮ็ดให้ผู้หญิงคนนั้นคล้อยตามเข้าไป เคลิ้มเข้าไป เวลาที่เฮาเบิ่งไปแล้ว เฮาก็รู้สึกสะออนไปนำ ผู้หญิงคนนี้เป็นผู้หญิงที่โชคดีที่สุด ที่ได้มีโอกาสได้มายืนอยู่ต่อหน้า และข้อยก็เชื่อว่าถ้าผู้ใดต้องการมาแบบนี้ ก็คงมาได้ พ่อปู่ศรีวิไลบ่ปฏิเสธ แม้แต่ยูทูบเบอร์ผู้ใดอยากจะมาสร้างคอนเทนต์ อยากจะมาเฮ็ดกิจกรรมร่วมกับน้องธิดาลาวมาเลย คือพ่อปู่ศรีวิไลได้ประกาศก่อนหน้านั้นแล้ว ผู้ใดจะมาก็ได้ คันมาด้วยความดี มาด้วยความจริงใจ มาได้ บ่ปฏิเสธเลยจักหน่อย ท่านผู้ชมเอ้ย ดังคือเอฟซีแฟนคลับท่านนี้แหละ เพิ่นอาจจะเป็นคนที่อยู่ในละแวกบ้านแถวนี้บ่ หรือว่าแนวใด อันนี้ข้อยบ่ทราบ คันถ้าเอฟซีแฟนคลับน้องธิดาลาวฮู้ข้อมูลความจริงก็สามารถส่งมาบอกกันได้ก็แล้วกันเด้อทุกคนเอ้ยเนาะ อันนี้คือคลิปที่อยากให้ทุกคนเห็น เบิ่งสีหน้าท่าทางธิดาลาวฮ้องไปแน่กะเขินแน่ ทั้งฮ้องทั้งหันไปทางอื่นแน่ ฮ้องไปฮ้องมาก็หันไปทางเอฟซีแฟนคลับ เบิ่งอาการของเอฟซีแฟนคลับท่านนี้ เพิ่นจะเป็นแนวใด เพิ่นจะมีอาการจั่งใด หลังจากที่ได้ฟังเพลงจากเจ้าของต้นฉบับตัวจริง เบิ่งจั่งซั้นเป็นระยะระยะพุ้นได๋ ท่านผู้ชมเอ้ยเนาะ เอาบ่เว้าหลายยายห่าง ให้ทุกคนไปชมคลิปนี้นำกัน ว่าภาพบรรยากาศเป็นแนวใด ว่าเอฟซีแฟนคลับได้ฟังแล้วน้ำตาซึมแท้บ่ ให้ทุกคนไปชมคลิปนี้นำกันเลย กราบลาแม่พ่อ หยิบดินใส่หัวแล้วก้าวต่อ ผ่าน ตม. โบกมืออาลัย ยากเย็นแสนเข็ญ ชีวิตลำเค็ญคนพเนจร สู่กรุงเทพมหานคร เวทีสุขอยู่กลางเมืองไทย สาวลาวตัวน้อย ตะพัดตะพอยจากบ้านมาไกล หวังแค่เงินสักก้อนกลับไป ให้คนทางบ้านอยู่ดีกินดี อยู่ในความฝัน มีบ้านงามๆ หนึ่งหลัง รถจักรหนึ่งคันเติมหวัง ให้แม่พ่อเพิ่นพอได้คิด เหนื่อยยากบ่ท้อ เพื่อวันรอต้องทำให้ดี มีแอบร้องไห้ เมื่อเจ้านายด่าซ้ำย่ำยี แต่ยังเป็นลูกจ้างที่ดี เพื่อรอฝันคืนเมือบ้านเฮา สาวลาวคนนี้จะสู้ภักดี เพื่อคนข้างหลัง ลำบากส่ำใดก็ตามสร้าง ทุกสิ่งที่หวังต้องบ่สูญเปล่า หากคือฝันไว้ บ่ดนคงได้คืนเมือบ้านเฮา บอกกับใจสู้เด้อสาวลาว ให้สมหอบเอาฝันข้ามโขงมา ม่วนอีหลี ม่วนอีหลี นี่นะท่านผู้ชม FC แฟนคลับ นี่คือเรื่องราวที่มันเกิดขึ้นกับชีวิตของศิลปินตัวน้อย ครั้งหนึ่งในชีวิต ไผจะไปคิดว่าอยู่บ่อยู่ แล้วก็จะมีคนบุกมาหาเนาะ มาเซอร์ไพรส์อยู่ทั้งบ้านทั้งซอง แล้วก็ขอให้ฮ้องเพลงนำ คันถ้าหากว่าน้องยังใช้ชีวิตอยู่โพนย่านาง ข้อยคิดว่าชาติหน้าน้องก็จะบ่ได้พบพ้อเรื่องราวแบบนี้ ท่านผู้ชม เว้าแบบนี้ก็บ่ได้ดูถูกน้องธิดาลาวใด คันถ้าหากว่าบ่มีคนไทย บ่มีพ่อครูเอามาปลุกมาปั้นอยู่ประเทศไทย ให้น้องใช้ชีวิตตนเองอยู่ทางฝั่งนั้น ก็คงจะได้แต่ส่ำนั้น คันถ้ากรณีว่าน้องเก่งเรื่องการฮ้องการรำ น้องก็จะได้ไปขึ้นเวทีหาอยู่หากินตามงานดอกงานดองงานต่างๆ จะให้น้องมีกระแสโด่งดังอยู่สื่อสังคมโซเชียล คือทุกมื้อนี้ข้อยคิดว่ามันคงเป็นไปได้ยากที่สุด ที่คนลาวเฮาเป็นศิลปิน แล้วจะมีหน้ามีตา จะมีชื่อเสียงโด่งดังอยู่ในสื่อสังคมโซเชียลแบบนี้ มันมียากที่สุดท่านผู้ชมเนาะ อันนี้เว้าตามความเป็นจริงนะ ก็ต้องแสดงความยินดีกับแม่ๆ FC แฟนคลับท่านนี้ด้วย ที่ได้มีโอกาสได้มาฟังจากปากและยืนอยู่ต่อหน้า แล้วก็แสดงความยินดีกับธิดาลาวเช่นเดียวกัน ที่มี FC แฟนคลับที่ฮักหอม จนว่าตามหานำหา มาฮอดเฮือนฮอดซานแบบนี้ ก็ขอให้เจ้าเป็นลูกที่ดีของ FC แฟนคลับของพ่อๆ แม่ๆ แบบนี้ตลอดไป สร้างสรรค์ผลงานให้มันโด่งดัง ให้มันติดอกติดใจ FC แฟนคลับทั่วหน้าก็แล้วกัน ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดเห็นแล้วอยากประกอบความคิดความเห็นแนวใดก็ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี